హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు దిస్ వీడియో. నేనైతే 1 వీక్ వీడియోస్ అయితే చేయలేదు, ఎందుకంటే కొంచెం పీసీ బిల్డ్లో నేను బిజీగా ఉండిపోయాను. నేను సండే ఒక పీసీ బిల్డ్ అయితే చేశాను, దానికోసం రీసెర్చ్ చేయడానికి బిజీగా ఉన్నాను, అందుకని వీడియోస్ చేయలేదు. సో టుమారో నుంచి వీడియోస్ అయితే పక్కాగా వస్తాయి, వెయిట్ చేస్తూ ఉన్నాయి వీడియోస్ కోసం. అయితే మనం పీసీ గురించి మాట్లాడినట్లయితే నేనైతే అండర్ 35Kలో పీసీని అయితే బిల్డ్ చేశాను. అది కూడా బెంగళూరులో HCL గేమింగ్ అనే షాప్లో అయితే బిల్డ్ చేశాను. మీరు కూడా వెళ్ళి యూట్యూబ్లో సెర్చ్ చేయొచ్చు. HCL గేమింగ్ అనేది చాలా పాపులర్ ఛానల్ అనమాట, గేమింగ్ అంటే పీసీ బిల్డ్ చేయడంలో. అందుకని అక్కడికి వెళ్ళి నేను పీసీ బిల్డ్ చేయించాను అండర్ 35Kలో. అదైతే బేసిక్ వీడియో ఎడిటింగ్ అయితే చాలా బాగా వర్క్ అవుతుంది, దానికనే తీసుకున్నాను. అయితే టాపిక్ వచ్చేసి టుమారో నుంచి నేను ఒక సిరీస్ అనేది స్టార్ట్ చేయబోతున్నాను. ఆ సిరీస్ కోసం వెయిట్ చేయండి. అయితే పీసీ స్పెక్స్ అనేవి తెలుసుకోవాలన్నట్టయితే కమెంట్ చేయండి పీసీ అని, నేను మీకు డైరెక్ట్గా సెండ్ చేశాను. నా కాంపోనెంట్స్ అంటే పీసీ స్పెక్స్ అనేవి డైరెక్ట్గా సెండ్ చేస్తాను మీ డిఎంలోకి. సో ఇటువంటి వీడియోస్ అండ్ టిప్స్ కోసం ఫాలో కొట్టండి, కలిసి గ్రో అవుదాం. సో సీ యూ నెక్స్ట్ వీడియో. టాటా బాబాయ్, టేక్ కేర్.